단점은 혼다다. 장점 이야기했을 때랑 똑같아요. 근데 다른 의미로 지금 혼다가 서울에 제가 거주하고 있는데 서울에 딜러점이 하나도 없습니다. 좀 이런 대형 바이크를 수리를 받으려면 인천으로, 그나마 가까운 인천으로 가야 됩니다. 요즘 혼다의 행보 때문에 단점으로 꼽히는 것 같아요. 리콜 문제도 있고, 참고로 저는 아직 리콜을 받지 않았습니다. 예약이 밀려가지고 5월달에 다시 예약을 잡아야 되고요. 두 번째 단점, 이것도 장점에서 말한 것처럼 편하다. 이게 왜 단점이냐, 다른 미들급 스포츠 바이크에 비해서 너무 온순해요. 좀 얘만의 캐릭터가 있는 토크밴드가 있는 것도 아니고 그냥 시종일관 쭉 일자로 쭉 땡기는 대로 나가는 느낌이라서 R6처럼 후반부 고RPM이 빵 터지는 그런 캐릭터성이 있는 게 아니고, 그래서 좀 한 번 탈 때 재밌는 바이크를 원하신다 그러면은 맞지 않는 바이크일 수도 있어요. 그리고 전자장비가 앞에 말씀드린 것처럼 전자장비가 많기 때문에 좀 온순해요. 다 잘해주는 느낌이라서 뭔가 기계적인 맛을 원한다 그러면은 맞지 않는 바이크일 수 있다. 세 번째는 예전에도 말씀드렸지만 그 예전보다는 좀 나아졌어요. 좀 튜닝 장비, 튜닝할 용품이 조금은 덜하다. 그래서 내가 꾸며주는 걸 좋아한다 그러면 부족한 바이크일 수 있다. 그래도 구형과 호환이 많이 되기는 하는데 디테일하게 들어가면 또 좀 가공을 해야 되는 부분도 있어서 꾸미시는 걸 좋아하는 분한테는 이게 단점으로 적용될 수 있어요. 네 번째, 이것도 개인적인 견해지만 뜨겁다. 엔진열이 좀 뜨겁다. 엔진열이라고 하면 안 되겠다. 머플러가 뜨겁다. 이 엔진열이 그렇게 많은 바이크는 아닌 것 같아요. 근데 뭐 제가 이전에 할리도 타고 뭐 다른 알차도 타봤지만 그 바이크들하고는 좀 엔진열 올라오는 게 느낌이 좀 다릅니다. 예전에 댓글로 사람들이 야 두카티만 하겠냐? 스쳐나를 타봤냐? 타봤죠. 잠깐 타봤는데 여름에 타봤어요. 물론 그 바이크들 진짜 뜨거워요. 막 아우씨 욕 나와. 멈추면 죽겠다 싶을 정도로 뜨겁게 느껴졌을 때가 있는데, 그렇다고 얘가 안 뜨거운 건 아닙니다. 그 600알날도 뜨거운데 걔네처럼 막 허벅지, 종아리 이런 데가 막 뜨거운 느낌이 아니라 얘가 똥꼬 머플러잖아요, 센터업으로. 그러다 보니까 엔진열이 엉덩이에서부터 그 뒷벅지에서 갑자기 열이 확 올라와요. 좀 다른 느낌으로 뜨거운데 썩 유쾌한 느낌은 아니다. 다른 바이크들은 좀 더우면은 이렇게 쩍벌해가지고 살짝 식히고 타고 이럴 수 있는데 얘는 엉덩이를 들어야 돼가지고 조금 느낌이 다르다. 그런 뜨거운 거 단점으로 볼 수도 있는 것 같아요. 생각보다 마감새가 막 엄청 좋은 느낌은 아니에요. 아무래도 예전 13년 전에 나왔던 바이크에서 크게 바뀐 게 없다 보니까 그때 품질보다 떨어진 것 같기도 하고, 조금 뭔가 있을 건 있는데 그게 막 프리미엄 뭐 일본 생산의 느낌 막 이렇게까지는 느껴지지 않는다. 기름 게이지가 없는 거 참 이상합니다. 구형 600RR에는 기름 게이지가 있었거든요. 근데 신형이 되면서 왜 기름 게이지가 없어진지 모르겠어요. 물론 이 계기반이 그 1000RR 계기반을 같이 사용하면서 그렇게 된 것 같은데 그거 하나 넣어주는 게 그렇게 어려웠을까 싶습니다. 물론
그 만냥법을 사용해서 타고 있기 때문에 크게 불편한 점은 못 느끼지만 그래도 줬다 뺐으니까 기분이 좀 썩 유쾌하진 않아요. 혼다가 이걸 모를 리가 없을 텐데, 아니면은 스포츠 바이크에 무슨 기름 게이지야 뭐 이랬을 수도 있고. 근데 뭐 기름 게이지 없는 스포츠 바이크가 많으니까 만냥법을 사용하면 해결된다. 이 브레이크가 좀 이게 열에 취약한 것 같아요. 다른 분들도 그런지 모르겠는데 브레이크가 잘 들다가 이 스펀지 같은 느낌이 들 때가 있어요. 그러면 브레이크 레버가 어느 때는 적당히 담력이 있다가 어느 때는 담력이 확 죽어버려. 그래서 브레이크가 밀린다 그래야 되나? 난 분명히 브레이크 레버를 잡았어. 근데 한 이렇게 50% 당겼는데 브레이크가 안 먹어. 근데 한 60%부터 브레이크가 먹기 시작한다든지, 또 어느 때는 20-30%만 잡아도 답습력이 올라와. 그러니까 브레이크의 그 담력이 좀 들쭉날쭉해요. 그래서 저 오일도 교체해보고, 이 브레이크 오일도 교체해보고, 버블도 빼보고 했는데 제가 검색을 해보니까 600RR에 좀 브레이크가 가끔 이렇게 스펀지처럼 안 먹는 경우가 좀 간혹 있다 하더라고요. 요즘에는 이게 제일 큰 불편함으로 다가오고 있어요. 잘 나가는 만큼 솔직히 저는 제일 중요한 게 바이크는 잘 서야 된다고 생각하거든요. 그런 거 따지면 솔직히 BMW 사는 게 답이긴 해. 근데 BM을 사기에는 제가 잡음력이 부족하기 때문에 그래서 브레이크 튜닝도 고민을 하고 있는데, 브레이크 튜닝을 하자니 이것도 한두 푼이 아니더라고요. 간단한 줄 알았어. 브레이크 이쪽 건드는 게 어마어마하게 비싸더라고요. 그런 단점이 지금 생겼다. 이게 더워서 그런 건지 제가 볼 땐 열을 받아서 그런 것 같아요. 대충 뭐 요런 단점이 있다. 그것 외에는 아주 만족스러운 바이크입니다. 사실 단점도 생각을 해서 나온 거지 딱히 저한테 막 큰 단점으로 다가오는 부분은 없습니다. 사실 모든 바이크가 장점이 있고 단점이 있지만 그런 것 때문에 막 더 기변을 해야 되니 많이 이런 소리가 많이 나오는 것 같아요. 자기한테 맞는 바이크를 찾는 그 여정, 끊임없는 싸움과 고민. 여러분도 빨리 본인한테 맞는 바이크를 찾아서 오랫동안 진득하게 타셨으면 좋겠네요. 하지만 절대 그럴 일이 없다. 기변은 영원한 것이다. 그래서 오늘 영상은 여기까지 하도록 하겠습니다. 여러분 안녕.